來偷襲啊？ 哦？婦人來！啊，在一旁！將軍，大人，如今蜀將分𠊎等所擒，曹軍可說傾囊無數，自然無需要前來慰藉，該邊關啊，𠊎就交分你，這下𠊎就愛回轉京城來去囉。 屬下明白，送娘娘。來呀，放手！元帥辛苦了。 無要緊啊。 只因為該鍾無艷忤逆曹群，為著愛將佢調離開，只好用這苦肉計，英雄難過美人關，該隻仔女啊，也行毋出該情關。齊國若係無佢个話，根本就毋係𠊎等个對手。這下佢已經中計了，佢前腳走，𠊎等个兵馬就隨後到齊國來呀！啊！恭喜娘娘，賀喜娘娘，得勝而回啊！ 愛卿，為何不見君王佢登殿啊？ 這， 遽講啊！ 哦，因為萬歲爺又醉倒在了西宮殿裡啊！ 麼个？哼！ 稟大人，事情不好了！發生麼个事情啊？趙國大軍圍城啊！哈！哎喲，君王啊，這後宮佳麗三千，你獨愛𠊎一人，真係感謝君王个痛惜啊！ 這係當然，𠊎愛來痛惜你哦。 毋過咧，𠊎也係比不上該當強。哎呀，無辦法保護國王若个江山。 佢啊，哎呀，佢，愛仰般摎你比？佢又無你个靚，又無你个體態恁好，論起才能，還毋使講，佢也比毋過你啊！你愛知，這下𠊎等齊國个江山，𠊎係需要佢摎孤王天孫吞出來穩固起來。哎呀，𠊎也做毋得無關心佢啦。不過，你放心，在𠊎个心肝內啊，就你一儕人定定。等𠊎啊，有事尋佢鍾無艷，無事𠊎就來接你下陽春囉。 好一句，有事尋佢鍾無艷，無事尋佢下陽春。 無艷啊！哎喲，無艷，你幾時轉來咧？ 哼！𠊎這下若無轉來个話，仰能聽著你對𠊎講个真心話？哼！書看啊，書啊背啊，就係𠊎个愛人啊，𠊎也無對啊你啊，不關心啊。 人行一步，真當打開來我心田。為你難分得山也無因果，愛个姻緣隨地你，只係你情感一種愛變，愛來同你成王卻心願。 𠊎可你莫輸了君王个寵愛，你可講囉，正能換得君王對你个笑顏開。聰明个人就來出嘴，該你戇人，拚生拚死个也應該。 為情為愛，甘願奉獻啊！換來就係自己就情願。難分得分，我心已堅。太過，太過寂寞，只得愛看路邊。 無影，你聽𠊎解說，聽𠊎解說啊！ 哎呀，麼个就毋使講。哼，因為𠊎个無想愛聽，𠊎已經無想愛在這个當中。哼，你叫𠊎聽什麼？ 哎，無影，無影啊，無影，轉來，轉來，轉來啊！ 君王啊，佢愛走，你就分佢走嘛，莫插佢啊！ 你啊，哎呀，心肝呢！唉。 陳國个大兵來了！大家遽遽逃命啊！啊！國王啊！這陳國个兵馬，強強打到𠊎這後宮來了啊！ 趕緊，趕緊，喊當宮，喊當宮報告！ 哎喲，國王啊，難道你毋記得了？該當宮娘娘早早早早就離開了啊！ 該隨便，隨便喊馬上報告就做得，喊馬上報告就做得。 來毋掣咧，來毋掣咧！ 哇，好多个文武百官，早早就驚死驚到會死啊！該這下保護个大家看了就走欸！國王啊，你啊，這這，你做麼个逃命咯？國王啊，來走啊！ 真个就無辦法了嗎？會，愛會，愛會，趕緊，趕緊，大自家四處逃命，你跈𠊎落去，𠊎會保護你。 哼，𠊎為麼个愛逃命啊？ 唉，你在講麼个？趙國兵馬已經打過來了，現在佢吳彥也離開，根本就無人做得出兵。𠊎毋走，性命都難保啊！ 𠊎為麼个愛驚啊？這一切毋係在𠊎料想之中啊！ 你毋係受驚過度了？為麼个講恁樣話你全部都聽毋識咧？你毋使驚，𠊎保護你離開，保護你離開。 哼！𠊎仰般愛你保護？𠊎仰般愛你保護？𠊎係麼儕？𠊎係麼儕？𠊎係麼儕？你毋知嗎？ 你到底係何人啊？𠊎可係劉美鳳你啊！ 你妖怪啊！ 想當初，𠊎摎你無冤無仇，山莊打獵，你竟然又敢殺傷𠊎！𠊎係專程來向你報仇个。 關於這件事情，姑母了非是故意，難道為到了小可个事情，你害得姑母江山盡失嗎？ 鍾無艷雖然遠走，但係賢德之人啊！你若係明君，自然會替𠊎影響，但偏偏你以小欺人，貪比好勢，正會分𠊎有機會。今晡日啊，這樣个事情，係你自家造成个，你自家想辦法吧！啊！不要，寡人錯了。悔，悔，悔，悔不該當初奉使令。錯，錯，錯，錯不該念在夫妻情。恨，恨，恨，樣。 師父。 好囉，好囉，你呀，也不必再傷心。你本來命中注定，摎佢齊亡，只是有一段个緣分啊。現在緣分也盡囉，放下心中个掛念。來來來，跟隨為師，轉來去吧。轉來去吧。好囉，轉來去。